처음 뵀어요. 네, 처음이에요. 근데 제가 연습생 때 선배님 여장을 옛날에 하신 그거를 제가 닮았다는 얘기를 굉장히 많이 해주셨어요, 회사에서. 입수한 사진이 있습니다. 박진영 씨 여장 사진을 보여드리겠습니다. 그래요? 한번 보실까요? 야, 그러네. 야, 정말. 근데 두 번째는 진짜 닮았어. 있네. 진짜 닮았어. 야, 묘하게 있네. 입부분이 있어, 입주위 부분. 동기들이 뭐라고 할지 진짜 기대가 돼요. 아 진짜 너무 감사한데 아, 네. 나가라. 한번 사인 받아다 주면 될 거 아니에요? 아, 괜찮아요. 괜찮아요. 제가 같이 할 받을게요. 필요도 제가 없어. 받을게요.